އަޅުގަނޑުމެންގެ މި ތަމްސީލުގައި އަލިއަޅުވާލާނީ ރާއްޖޭގައި މިހާރަކަށް އައިސް އާއްމުވެފައިވާ މައްސަލައެއް ކަމުގައިވާ ރޭޕް ނުވަތަ ޖިންސީ ގޯނާގެ މައްސަލަ. The legal team of Safari rape case had threatened to take action against media outlets for breaching the anonymity of the victim Kenyan woman. ރާއްޖޭގަ މިހާރު ހާދަ ގިނަވެއްޖެ ދޯ މިކަމެއް. އާ، ހާދަ ބިރުވެރި ކަމެކޭ ދޯ މީ. އަހަރެމެންގެ ދަރިފުޅު. އޭ، އޭ، މިއޮއް ގަޑި ޖެހުނީ. ކޮންމެ ދުވަހަކު އޮފީހަށް ދާން މިޖެހެނީ ގަޑި ޖެހިގެން. މިހާރު ބޮސް ވެސް އެބަ ގުޅަން ފެށި. އާ، އެބަ ދަން. މިހާރު މި ޕްރޮޖެކްޓް އަހަރެމެން ހަވާލު ކުރާނީ ބޮޝީއާ. އެހެންވީމަ ދެން މި މަސައްކަތް ކުރާނީ ގޭގަ. އަހަރެން އުންމީދު ކުރަނީ ދެން މި ބޮޝީ މި މަސައްކަތް ވަރަށް ރަނގަޅަށް ކުރާނެ ކަމަށް. ދެން ވަރަށް އިތުބާރާ އެއްކޮށް މި ހަވާލު ކުރަނީ ވެސް. ދެން އެހެންވީމަ މި ހިސާބުން މި ބައްދަލުވުން ނިމުނީ ކަމަށް ބަލަމާ. ބުޝީއަކީ ހިލްމީގެ ވަރަށް ގާތް ރަހުމަތްތެރިއެއްކަމުން އޮފީހުގެ މަސައްކަތް ގޭގައި މަޝްވަރާ ކުރުމަށް ގެޔަށް ދާން ފެށި. ކޮބާ މި ބުޝީގެ ދަރިފުޅުތަ؟ އާ. ކޮއްކޮ އާދެބަލަ. މިއޮތީ ކޮއްކޮއަށް ހަދިޔާއެއް އިނގޭ. އޭގެ ފަހުން އެގެއަށް ހިލްމީ އައުން އާއްމު ކަމަކަށްވި. ވަޒީފާގެ ބޭރުން ވެސް ހިލްމީ އެގެއަށް އަންނަން ފެށި. ހިލްމީ އެގެއަށް އަންނަން ފެށި ފަހުން އަލާގެ އުޅުމަށް ވެސް ބަދަލުތަކެއް އައި. އަލާޔަށް އެކި ގޮތްގޮތުން ހިލްމީގެ ފަރާތުން އަނިޔާތައް ލިބެމުންދިޔަ. ކުޑަކުޑަ މައުސޫމް އަލާ ހިލްމީގެ ޝިކާރައަކަށް ވެގެންދިޔަ. އަލާގެ އުޅުމަށް އަންނަމުންދިޔަ ބަދަލުތައް އަލާގެ މަންމަ ނަސްރާއަށް ފާހަގަވި. ބުޝްރީ، މިހާރު މާ ގިނައަކުން ހިލްމީ މިގެއަށް އަންނަނީ ކީއްވެގެންތަ؟ އެއީ އޮފީހުގަ ނުނިމި ހުރި މަސައްކަތްތައް ނިންމާލަން ވެގެން. އަހަރެން އެހާ ހިތްހަމައެއް ނުޖެހޭ އޭނަ މިގެއަށް އަންނާކަށް. އޭނަ މިގެއަށް އަންނަން ފެށިފަހުން އަލާއަށް ވަރަށް ބަދަލުތަކެއް އަންނަ ކަމަށް އަހަންނަށް ފާހަގަކުރެވޭ. ނަސްރާ ތި ދައްކަނީ ކޮންކަހަލަ ވާހަކައެއް؟ އަހަރެމެންގެ އަނގަޔާ އަތްދިމާނުވެގެން އުޅެނިކޮށް އެހީވެދިން މީހަކީ ހިލްމީއޭ. އޭނަ އެކަހަލަ ކަމެއް ނުކުރާނެ. ދަރިފުޅާ، ކާން އާދޭ. ދަރިފުޅާ، ކިހިނެއްވީ؟ ކޮއްކޮ ބިރުގަނޭ ބޭބެ ދެކެ. ބޭބެ ކޮއްކޮއަށް ތަދުކުރީ. ތަދުކުރީއޭ؟ ކޮންތާކަށް ތަދުކުރީ؟ މަންމާ ބަލަ، ތަދުވަނީ. ބައްޕަ ގާތު ބުނާ ބޭބެ މިގެއަށް ނުގެންނައްޗޭ. ހިލްމީ! ކައި ލަދެއް ނުގަނޭތަ އެހާ ކުޑަ ކުއްޖަކަށް އެވަރު ބޮޑު އަނިޔާއެއް ދޭކަށް؟ ކައި ތި އަހަރެންގެ ރައްޓެއްސެކޭ ކިޔަން ވެސް މިހާރު އަހަރެން ލަދުގަނޭ. މިފަހަރު ޖެންޑާ ވެސް އަންގާނަން. ކައި ފުލުހަށް ދާން ތައްޔާރުވެގެން ހުންނާތި. އޭ، އޭ، ކަލެއަށް އެނގޭތަ ކަލޭ ކުޅެން ތިއުޅެނީ ކާކާކަން؟ އަހަރެން މިހެން ހަދާ ކަލޭގެ މުޅި ދިރިއުޅުން ދިޔައީ ދޯ؟ ކަލޭގެ އާއިލާއަށް ވެސް ކަލޭގެ ދަރިފުޅަށް ވެސް އެންމެ ރަނގަޅުވާނެ އަހަރެން ބުނާގޮތް ހެދުން. ކާކުތަ ފައިސާ ހުރީ؟ ކާކުތަ ލާރި ހުރީ؟ ކަލޭ ދޭބަލަ ޕޮލިހަށް ވެސް، ޖެންޑާ ވެސް. ކޭސް އެއްކޮށް އަހަރެން ގަނެލާނަމޭ. ކަލޭ އެންމެ ރަނގަޅުވާނެ އަހަރެން ބުނާގޮތް ހަދާން ހުރުން. މިކަން ހަނދާނުގަ ބަހައްޓައްޗޭ ކަލޭ. މިއަދުގެ މި މުޖުތަމަޢުގަ ރޭޕްގެ މައްސަލަތަކާ ޖިންސީ ގޯނާގެ މައްސަލަތައް މިވަނީ އާއްމުކަމަކަށް ވެފަ. މިކަމުގެ ސަބަބުން ހަލާކުވެ ފުނޑުފުނޑުވެގެން ދަނީ ކިތައް މީހުންގެ ދިރިއުޅުންތޯ؟ ރޫޅިގެން ދަނީ ކިތައް އާއިލާތޯ؟ ބަނަވެ އަނދިރިވެގެން ދަނީ ކިތައް މައުސޫމް ކުޑަކުދިންގެ ކުރިމަގުތޯ؟ މީ އަޅުގަނޑުމެން އުފައްދަން ޖެހޭ ސުވާލެއް. ވިސްނާ ފިކުރުކުރަން ޖެހޭ ބޮޑު ވަބާއެއް. ނަމަވެސް ހިތާމަޔަކީ މި ހުރިހާ ކަމެއް ވެގެން ދާއިރު ވެސް މިފަދަ މައްސަލަތައް ރިޕޯޓް ކުރާނެ ބަޔަކު އަޅުގަނޑުމެންގެ ތެރޭގަ ނެތުން. ނުވަތަ މިފަދަ ލާއިންސާނީ އަމަލުތައް ޤައުމުގަ ހިނގާއިރު ވެސް އަޅުގަނޑުމެންގެ ތެރެއިން ބަޔަކު ހަމަ މިކަން ބަލަން ތިބުން. ދިމާވެފަވާ މި ދަތި ދަނޑިވަޅުގަ ވެސް ވިސްނާލެވެނީ ތިމާއަށް ލިބިދާނެ ގެއްލުމަކާ މެދު. ތިމާ އަތުން ބީވެގެންދާނެ އެއްޗަކާ މެދު. ރޭޕްގެ ޝިކާރައަށްވާ އެ މައުސޫމް ކުއްޖާގެ އިހްސާސްތައް ދެނެގަނެ، އެ ކުއްޖާއަށް އިންސާފު ހޯދަދޭން މަސައްކަތް ކުރައްވާ. ފަސްނުޖެހި ރިޕޯޓް ކުރައްވާ. 1412އަށް މިކަންތައްތައް އަންގަވާ. އަޅުގަނޑުމެންގެ އުއްމީދަކީ އަދި ދުޢާއަކީ މިފަދަ ބޭއަޚްލާޤީ އަމަލުތައް އަޅުގަނޑުމެން ޤައުމުގަ މަދުކުރައްވާ، ޖިންސީ ގޯނާގެ ޝިކާރައަކަށްވާ ކުއްޖާއަށް އިންސާފު ލިއްބައިދިނުން. އާމީން. ވައްސަލާމު ޢަލައިކުމް.